배우 김희선이 밤 산책에 나선 일상을 공개했다. 김희선은 지난 18일 자신의 인스타그램을 통해 한남대교 걷기라는 글과 함께 근황 사진을 공개했다. 사진 속 김희선은 반짝이는 목걸이와 화이트 재킷을 걸친 채 강바람을 맞으며 한남대교를 건너고 있는 모습이다. 드라마 촬영 중인 것으로 보이는 김희선은 풀세팅을 마친 상태다. 헤어부터 메이크업에 스타일링까지 완벽한 상태지만 한남대교 위 강바람은 김희선의 생각보다 강했던 것으로 보인다. 김희선의 머리는 강바람으로 인해 산발이 됐다. 김희선은 겨우 눈을 뜨고 사진을 찍었는데 마치 화보 같은 것들이 완성됐다. 김희선은 작은 얼굴에 꽉 찬 이목구비로 감탄을 자아냈다. 강하게 부는 강바람에 앞머리가 흩날렸지만 김희선은 46세 나이가 믿기지 않는 매끈한 광채 피부와 또렷한 이목구비를 자랑해 감탄을 자아냈다. 한편 김희선은 올해 하반기 방송 예정인 드라마 가스라이팅에 출연을 확정했다. 가스라이팅은 성공한 심리상담가이자 셀럽인 노영원이 시어머니 홍사강과 행복한 가정을 위협하는 사건을 마주하며 공조하고 소중한 가족을 지켜내려는 이야기를 그린다. 김현주는 대한민국의 여배우로 1996년에 데뷔하여 장수하는 배우 중 한 명입니다. 특히 김현주는 변하지 않는 외모로 꾸준히 작품 활동을 해왔습니다. 20년 동안 하이틴 청춘 스타를 거쳐 꾸준히 활동하며 연기력과 비주얼, 액션 등을 고루 갖춘 전천후 여배우로 긴 기간 동안 큰 트러블이나 구설수 없이 활동해오고 있다. 특히 뛰어난 드라마 선구안 및 안정적인 연기력으로 밑보김이라는 별명을 얻을 정도로 폭넓게 사랑받는 배우입니다. 출연한 드라마가 시청률이 낮았어도 작품성이 빼어난 경우도 많으며 배우 본인이 선택하는 캐릭터도 상당히 스펙트럼이 넓습니다. 상당히 영리한 배우인 듯하며 영화에서보다는 드라마에서 보여준 커리어가 독보적입니다. MBC 연기대상, KBS 연기대상, SBS 연기대상 3사 모두에서 최우수 연기상 수상을 자랑하는 배우이기도 합니다. 데뷔 초 도톰한 입술이 화제였는데 정작 본인은 입술이 다물어지지 않는다면서 콤플렉스였다고 한다. 두꺼운 입술 때문에 발음이 부정확해서 방송을 한 회 만에 잘린 경험도 있다고 합니다. 그러나 피나는 노력으로 발음을 개선하여 현재 김현주는 발음과 발성이 뛰어난 배우로 평가받고 있습니다. 두꺼운 입술과 관련된 일화가 있는데 햇빛 속으로에서 마찬가지로 한 입술 하는 걸로 유명한 차태현과 키스신을 찍을 당시 눈을 감고 입술을 어떻게 찾을까 우려를 했는데 서로 남다른 입술 덕분에 금방 찾을 수 있었다고 합니다. 현재는 얼굴살이 빠지면서 입술살도 같이 빠져서 예전보다는 입술이 많이 얇아졌다고 한다. 출연 작품을 보면 영화 쪽 경험은 많지 않지만 드라마로는 여배우들 중에서도 5손가락에 꼽힐 정도로 좋은 필모그래피를 가지고 있습니다. 40대로 접어든 현재까지도 지상파에서 원톱 주연을 맡는 여배우입니다. 김현주는 청춘 스타였지만 20대 시절부터 50부작 장편 드라마 출연이 매우 많았는데 사극이나 시대극 할 것 없이 많은 작품에 출연을 했습니다. 30대 이후에는 주말극과 장르물까지 폭을 넓혀 활발한 활동을 이어가고 있습니다. 배우 김현주는 청춘 스타 시절에도 주말 드라마 출연이 동년배의 다른 배우들보다 많았었던 걸 보면 유독 주말극 쪽으로 인연이 강한 듯하다. 작품 스펙트럼이 굉장히 넓은 배우입니다. 스타워뉴즈 채널에 오신 것을 환영합니다. 세계 속의 한국 이슈를 알려드리는 이슈 상회입니다. 최신 동영상을 보려면 저희 채널을 구독해주세요. 영상이 즐거웠다면 좋아요와 구독 눌러주시기 바랍니다. 그럼 오늘도 즐거운 하루 되세요. 감사합니다.